హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? మీరు అందరూ బాగున్నారు అనుకుంటున్నాను. ముందుగా మీ అందరికీ భోగి శుభాకాంక్షలు అండి. నేనైతే నా బాల్కనీని ఇలా సెటప్ చేసుకొని భోగి ఇలా సెలబ్రేట్ చేసుకున్నాను. మామూలుగా అయితే పల్లెటూరులో కానీ ఓన్ హౌస్ ఉండే వాళ్ళు కానీ పెద్ద గార్డెన్ ఉంటే ఇంటి బయట భోగి మంటలు వేసుకుంటారు కదా. అట్లా నేనైతే చేయలేదు. మా సొసైటీలో కింద ఉంది కానీ నేను ఈసారి కొత్తగా ఇలా నా బాల్కనీలో సెటప్ చేసుకొని ఇలా చేసుకున్నా అనమాట. నేనైతే ముందు మామూలుగా ప్రకారం మనం ఎలా చేసుకుంటాము, ప్లేస్ క్లీన్ చేసుకొని ముగ్గులు వేసుకొని పసుపు కుంకుమ పూలు ఇంకా అక్షంతలు ఇట్లాంటివి పెట్టుకుంటాం కదా. దగ్గర పెట్టుకొని ఇంక ఇవన్నీ వేస్తాం కదా. భోగి మంటలు అంటే దండం పెట్టుకుంటాం కదా, ఇవన్నీ వేసి. సో అట్లానే సేమ్, బట్ నేను కొంచెం ఇదిగా సొంతంగా ఐడియాతో ఇలా చేశాను అనమాట. ముగ్గు వేసుకొని పసుపు కుంకుమ అన్నీ పెట్టుకొని అవన్నీ దియాలు లాగా సెట్ చేసుకున్నాను కదా. నా దగ్గర బ్రాంజ్ ఒకటి ఉంటే దానిలో కొంచెం మట్టి పోసి మళ్ళీ దాని మీద చిన్న చిన్న పుల్లలు, వేప పుల్లలు, మళ్ళీ తులసి చెట్టు పుల్లలు ఎండిపోయినవి ఉంటే నా దగ్గర అవి చిన్న చిన్న ముక్కలుగా కోసి అవన్నీ దానిలో వేసాను అనమాట. అది ఫేసింగ్ వచ్చేసి ఈస్ట్ పెట్టాను. సో మనం సూర్యుడికి వేపు పెడతారు కాబట్టి భోగి మంటలు ఇంటి బయట. సో ఇట్లా బాల్కనీలో నేను ఇలా తయారు చేసుకున్నాను అనమాట. ఇంకా నా దగ్గర కోడంది దియాలు ఉన్నాయన్నమాట. అది చిన్న చిన్న ముక్కలు లాగా నలిపేసి అవి కూడా వేసాను, కర్పూరం వేసి మళ్ళీ నెయ్యి వేసి. ఆ తర్వాత కొంచెం మంట అనేది వచ్చిన తర్వాత నేను ఇంకా కొంచెం మనం చలి కాచుకున్నట్టుగా మనం ఎట్లా కాసేపు ఆ మంట దగ్గర ఉంటాం కదా, అట్లానే ఉండి ఒక 3 ప్రదక్షిణాలు చేసి దాని చుట్టూగా నేను అట్లా స్పేస్ ఉంచి పెట్టుకున్నాను అనమాట. ముగ్గేసుకొని ఆ దియా పెట్టుకున్నాను కదా, మనం ఫైర్ వేసుకోవడానికి ఆ దియాలో. సో ఆ దియాని ఈ స్పేసింగ్ వేసి పెట్టాను అనమాట. అంటే ఇప్పుడు నేను తీసుకున్న దియాకి మనం దేవుడి దగ్గర వెలిగించేది మనం ఎట్లా అయితే మనకి ఎదురుగా స్పేస్ ఉంటుందో ఒత్తి పెట్టడానికి అట్లానే ఉన్నది కాబట్టి నేను అది ఫేసింగ్ ఈస్ట్ పెట్టాను అనమాట. సో ఆ దియా చుట్టూ తిరగడానికి నాకు స్పేస్ ఉంది. అలా 3 చుట్లు తిరిగిన తర్వాత నేను ఇంకా దండం పెట్టుకొని లాస్ట్కి ఇంకా అదంతా కొండెక్కిన తర్వాత వేనీళ్ళు కూడా కాచుకుంటారు కాబట్టి అలా నా దగ్గర ఒకటి చిన్నది సిల్వర్ది గంగాళం లాగా ప్రసాదం పెట్టుకోవడానికి ఒక చిన్న గ్లాస్లా ఉంటే కొంచెం వేడి నీళ్ళైనా చాలా, అది నార్మల్ నీళ్ళలో కలుపుకోవచ్చు కదా. సో అది కొంచెం నేను వేడి చేశాను అనమాట. దానికి ముందు సూర్యుడికి కూడా నేను దండం పెట్టుకున్నాను అనమాట. అంటే లైక్ మనం మంటలు వేసుకున్నప్పుడు సూర్యుడు భగవానికి కూడా దండం పెడతాం కాబట్టి సో అట్లా చేశాను అనమాట. అది నా ఐడియాతో. నేను ఇంకేమీ పాటించలేదన్నమాట. నాకు ఇది జస్ట్ నేను నార్మల్గా చేయాలి, నాకు సాటిస్ఫాక్షన్గా ఆ రోజు అనేసి ఇట్లా చేసుకున్నాను అనమాట. సో ఇది నా బాల్కనీ వ్యూ కూడా మీకు నేను చూపిస్తాను చూడండి. అది బాగా వెలిగిన తర్వాత ఇంకా సూర్యుడిని కూడా దండం పెట్టుకొని ఇంకా ప్రదక్షిణ చేసా అన్నాను కదా. సో ఇప్పుడు నా బాల్కనీ చూపిస్తాను చూడండి, వ్యూ ఎలా ఉంది నా బాల్కనీ నుంచి. చూసారు కదా, సూర్యుడు రేస్ కూడా పడుతుంది నా బాల్కనీలో. అండ్ నా బాల్కనీలో ఒక చిన్న పాండ్ కూడా ఉందన్నమాట. ఇవన్నీ నా పూలు బాల్కనీ సెటప్ అన్నమాట. పాండ్లో, లోటస్ పాండ్లో చిన్న ఫిషెస్ కూడా ఉంటాయి. సో వ్యూ అనేది ఇంక ఇక్కడ నుంచి ఈరోజు ఈ వ్యూ ఎంజాయ్ చేస్తే ఇంకా నేను అలా గడిపాను అనమాట. సో ఈ లాస్ట్కి ఇంకా నేను వేడినీరు కూడా కొంచెం వేడైన తర్వాత ఆ గ్లాస్లో పోసుకొని పెట్టాను కదా, ఆ వేడైపోయిన తర్వాత ఇంకా నేను తీసేసి ఇంకా స్నానం చేసేసాను అనమాట. నువ్వుల నూనె రాసేసుకొని తలకు నుంచి. ఇది అండి నా వీడియో. ఎలా అనిపించింది? మళ్ళీ లాస్ట్లో మీ అందరికీ మళ్ళీ ఇంకొకసారి చెప్తున్నాను, విష్ యూ హ్యాపీ భోగి అందరికీ. సో నచ్చింది అనుకుంటున్నాను ఈ వీడియో. నచ్చితే కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.